నా పేరు జునైద్ షేక్. ఇక్కడ చూసినట్టయితే మనము ఒక పొటేల ఫామ్కి వచ్చి ఉన్నామండి. సో రైతు ఒక కామెంట్ చేశాడు. ఏం చెప్పాడంటే, మా పొటేలు దగ్గుతున్నాయి, దగ్గు ఎక్కువైతుంది, చాలా తుమ్ముతున్నాయి, నిమోనియా అటాక్ అయింది, కొద్దిగా లైట్గా ఫీవర్ ఉంది, బయట వర్షాలు ఎక్కువ పడినాయి, నీళ్ళు ఎక్కువ ఇదైనాయి, ఇన్ఫెక్షన్స్ అయినాయి అన్న వాటికి ద బెస్ట్ మెడిసిన్ అనొచ్చండి ఇది. ఈ మెడిసిన్ పేరేమంటే లివోఫ్లాక్సిన్ హెమిక్లోరైడ్. నేను మీకు డిస్క్రిప్షన్లో లేకుంటే కామెంట్ బాక్స్లో మీకు ఈ పేరు అనేది చెప్తాను. ప్రతి పశువుల మెడికల్ షాప్లో ఎక్కడైనా ఈ మెడిసిన్ అనేది ఈజీగా దొరుకుతుంది. ఇది వర్క్ ఏం చేస్తుంది పోటేళ్ళకి అంటే, ఇక్కడ మీరు చూసినట్టయితే నార్మల్గా పోటేలు దగ్గుతుంటాయి. చాలా పోటేలు ఏం చేస్తుంటాయి, దగ్గుతుంటాయి, జలుబు ఉంటుంది, తుమ్ముతుంటాయి, లైట్గా ఫీవర్ ఉంటాయి. ఈ వాటికైతే ఇది చాలా బాగా పనిచేస్తుంది. ఎక్స్పెషల్లీ ఓన్లీ కాఫ్, మనకు తుమ్ములు, దగ్గులు, ఏదైనా నిమోనియా అటాక్ అయినా కూడా ఈజీగా కంట్రోల్ అవుతుంది. దీని డోసేజ్ వచ్చేసి వెయిట్ ప్రకారమైనా కానీ ఏజ్ ప్రకారమైనా కానీ మీరు ఎక్కడైనా తీసుకుంటే ఈ బాటిల్ మీద ఈజీగా వాడు చెప్పింటాడు ఇన్ని ఏజ్కి. షీప్ వచ్చేసి 2.5 to 5 ml per 10 kg బాడీ వెయిట్ అన్నాడు. నార్మల్ 20 kg బాడీస్ అనేది మీరు 3 ml to 4 ml లేకుంటే 5 ml వాడచ్చు. మీరు ఒక 3 days వాడితే అయిపోయింది, మీకు ఈజీగా క్లియర్ అయిపోతుంది. సో మీకు ఏమైనా డౌట్ వచ్చినా నాకు డిస్క్రిప్షన్లో కామెంట్ బాక్స్లో అడగండి, నేను ఈజీగా క్లారిఫై చేస్తాను. మళ్ళీ ఒకసారి పేరు చెప్తున్నాను. దీని పేరు వచ్చేసి లివోఫ్లాక్సిన్ హెమిహైడ్రేట్ బ్రోమిహెక్సిన్ హైడ్రోక్లోరైడ్ అండి దీని పేరు వచ్చేసి. ఈ కంపెనీ వచ్చేసి ఎక్స్టర్ BH కంపెనీ. చాలా మంచి కంపెనీ, చాలా కాస్ట్లీ మంది ఇది. కానీ వర్క్ అయితే 100% మీకు రిజల్ట్ వస్తుంది. రిజల్ట్ రాకపోవడం అయితే కాదు, 100% రిజల్ట్ వస్తుంది. 4 నెలల పోటీలు, 5 నెలల పోటీలకి అయితే మీరు 2 ml to 3 ml వేయచ్చు. మీరు పెద్ద పోటీలుగా ఈ సైజ్ పోటీలకైతే మీరు ఈజీగా 5 ml లేకుంటే 6 ml పార్టీకి మీరు వేయచ్చండి. సో థ్యాంక్ యూ. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. మీకు ఏదైనా డౌట్ వస్తే కామెంట్ బాక్స్లో కామెంట్ చేయండి. థ్యాంక్ యూ.